우와, 엄청 무거워 보이는 중장비 차량 친구들이 잔뜩 모였어요. 저 멀리 엄청 큰 트럭도 보이고 깜찍하고 귀여운 초록숲 친구들도 보이는걸. 캡, 모스티 할아버지, 스쿨비도 있었네. 타요, 안녕. 멋진 모양의 트럭들도 보이지? 덤프, 안녕. 포크, 러비도 오랜만. 클린이, 브루노 안녕. 안녕, 포스티, 맥스도 또 보네. 안녕, 메이터. 오늘도 반가워. 처음 보는 친구들도 많네. 꼭 다음에 다시 만나서 재밌게 놀자. 토토. 맘마? 친구들, 오늘 너무 반가웠어. 다시 만나서 놀자. 그리고 큰 트럭 친구들은 꼭 다음에 멋진 모습 또 보여줘. 안녕. 내 생애 최